সাথে থাকুন। এখন আমরা চারজন মিলে বেরোবো হোলি খেলতে। আলু সবাই জয়েন করবে। কারা কারা জয়েন করবে? আমরা সবাই হোলি খেলবো। মাত্র আসলে মজা হবে, খুব ধামাকা হবে। আমরা সবাই ফাইনালি এক বছর পরে আমরা হোলি বেরিয়েছি, মজা করোনার জন্য বেরোনো চলো হয়নি। তবে শুরু করা যাক। চলো করা যাক। চলো লেটস স্টার্ট। লালাবি পাইনি, এমনি আছে র্যাবিট পেয়েছি বলে দে। গোলাপি, সবুজ, যাই হোক আমরা এগুলো দিয়ে রং বেরঙের হোলি খেলবো। হোলিটা মিস করা যাবে না। এখন আমরা যাব নদীর চড়ে। क्यों आ रहा है तूने हवा में भांग मिलाया इतना मजा क्यों आ रहा है तूने हवा में भांग मिलाया दुगना नशा क्यों हो रहा রঙের প্যাকেটই খুলতে পারছে না বেচারি। হলুদ ছিল হলুদ ছিল। ओ रंग भर के चुनर तूने ओढ़ी जसर पे, ओ आज मौज में झूमे सारे भांग रगड़ के। ओ रंग भर के चुनर तूने ओढ़ी जो सर पे, मौज में झूमे सारे भांग रगड़ के। पकड़ी कलाई तेरी भागे जो तू छत पे, तूने लगाया जो गुलाल मेरी शर्ट पे। आंखें नशीली बाल पीले हो गए, जोगीरा सारा रारा जोगीरा सारा रारा जोगीरा सारा रारा होली में रंगीले हो गए। जोगीरा सारा रारा होली में रंगीले हो गए। तूने मारी पिचकारी सारे गीले हो गए, रातें लाल दिन गुलाबी शाम नीले हो गए। जोगीरा सारा रारा जोगीरा सारा रारा जोगीरा सारा रारा होली में रंगीले हो गए। जोगीरा सारा रारा होली में रंगीले हो गए। अपनी मस्ती वाली टोली है, रंग भरी तेरी चोली है, दिल है इश्क मिजाजी आज बुरा न मानो होली है। सारा रा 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 जोगीरा सारा रा रा रा, सारा रा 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 जोगीरा सारा रा रा रा। रंग गुलाल के लगे जो गाल पे, देख तुझे धड़के दिल ताल पे। जोगी बन तेरे इश्क में डूबा, मलंग रहूं मैं अपने हाल पे। हाल पे हाल पे हाल पे हाल पे हाल पे हाल पे मस्त मैं अपने हाल पे। जो बात है मुझको कहने दो, भांग चढ़ी जो रहने दो। होली में जो हुए रंगीले आज इश्क में बहने दो। मम्मी को तो पटा लिया, डैडी को समझाओ तो, चांद सितारे बाद मिलाना धरती पे तो आओ। আমাদের এখানে ফটো তোলা পাগলামি অনেক কিছুই হয়ে গেল। লাগালাগি। এখন আমাদের সাথে ভিডিও কল হচ্ছে। এপাশে আমরা যাচ্ছি মামাবাড়ির দিকে। ভীষণ সুন্দর জায়গাটা, ভীষণ এনজয় করলাম এখানে। মিউজিক আমরা নিজেই ব্যাকগ্রাউন্ড মিউজিক মুভ দিয়ে মোবাইলে চালিয়ে।
তৃণমূল চিহ্নে দাঁড়িয়েছে রিজুর সঙ্গে। রিজু হাই হাই বলে দে। বর্ষা ঠিক লোক পুলি রং কিন্তু বাঁধবি না, পুলি রং হাই। ও হ্যাপি হোলি। হ্যাপি হোলি, হ্যাপি হোলি। আমরা ঢুকছি মামাবাড়িতে। মামি রং লাগিয়ে দিচ্ছে আর বৌমাকে। এটা আমার মামা বাড়ি, আমার কালারটা খুব সুন্দর। আমার বুনুরাও রয়েছে এখানে। মামি আসো, মামি আসো। মামি তোমাকে পায়ে দেওয়া হবে, কোনো ভয় নেই। হ্যাপি হোলি মামি। দেখি কিভাবে স্নান করছিস তুই। দেখি দেখি দেখি, তাকা, দিকে তাকা, এদিকে তাকা, তাকা না। बुरा न मानो होली है, होली है, होली है। बुरा न मानो होली है। ও রাগ করছে, রাগ করছে। আমরা যাচ্ছি নদীর দিকে। প্রচুর বৃষ্টি। ভীষণ slow, দেরিতে যাচ্ছি। এই নড়াস না, নড়াস না, নড়াস না, নড়ালে হেজি হয়ে যায়। কুট্টিকে পুরো পুতুল। হ্যাঁ, সবাই একটু slow, সবাই একটু slow হয়ে গেলে কিন্তু তাড়াতাড়ি চলো। আকাশটা খুব মেঘলা হয়ে আছে, যে কোনো সময় বৃষ্টি আসতে পারে। তাই আমাদের তাড়াতাড়ি তোমরাও খেলা হবে। এই যে এই ঘাটটা, এখানে আমরা ভেবেছিলাম এসে নামবো। रसिया हो अरे रंग बरसे Looking a favor, let's play Holi. अरे रंग बरसे रंगों में है प्यार की बोली। अरे रंग बरसे के नरवाली रंग बरसे रंग बरसे
झम झम